老窝媳妇生了个大胖小子，中国公婆给红包，老公又送金项链，嫁中国太幸福了。今天收了这么多礼物，开不开心？是不是痛并快乐着？哎，辛苦我这老窝媳妇了，马上就要生二胎了。东东刚刚还哭了一下，因为这是第一次离家这么远生产，心里面有很多的担忧。说妈妈สู้สู้妈妈加油，妈妈加油！辛苦老婆了。3年给我生了2个宝宝，辛苦了，担心啊，没事的，告诉妈妈，告诉妈妈说没事的，妈妈没事的，放心吧，你接吧。因为明天就要生产了，心里面还是忧虑太多了，没事的，我们一家会在一起吗？同志，叔叔，爱妈妈。不要担心啊，好好迎接2宝。哎呀，可能是要产前忧虑。以前他生老大的时候，我并没有在身边，我也没有了解过女孩子产前会是个什么的状态。今天的话，感受到了，产前确实是作为妈妈是有太多的不容易了。好了，现在有点晚了，希望老婆好好睡觉休息，明天就可以见到我们老大了，见到我们老2了，好好休息吧啊，晚安，晚安，拜拜。今天呢是我媳妇东东剖腹产的日子，因为这是我第一次经历自己站在手术室门口等老婆生产。我女儿出生的时候呢，那时候我是在万象上班，然后呢也就没有能陪在老婆身边亲自陪她生产，所以呢那个心情啊特别的忐忑和紧张。生了，然后这是我家的2公子。好的，老婆生了，辛苦老婆了，辛苦了。บุเมนบางเทื่อเนี่ยสวกไล่มักจะแบบเขาเจ้าอันมียังก่อกำค่าดึงคืนเราดูว่าอันคงสิเกิดละให้อันนี้กันอันนี้ดึงก็ให้แบบนั้นให้มาห้องครับห้อง放心了不？ตอนนี้ก็ให้น่ะไปห้องมิดอยู่น่ะมิดอยู่会เอานมให้เขากินก็มิดอยู่แล้วเปล่าเอานมให้กินเลย一直在叨的说小孩子出生了他都还没有看到脸都说自己很累，但是呢一直在想呢说小孩子出生到现在都没有见过脸因为是剖腹产，东东昨天在那个重监护待了一整天，今天终于出来了，真是心疼老婆。你看这里的话还打了一根那个叫做预输血的针，扎了有20公分长，所以说要感谢老婆2年为我生了2个娃。你看这是我家老2，谁看到了我家老2都说我家老2长得特像我。vì vào mình kia chi nhá là cái con chị đi chẳng đâu ấy mà nó tôi cái bán nhiều แม่ว่าขับใจเจ้าแล้วว่าเผื่อครอบครัวเราได้ลูกชายผู้หนึ่งขอบใจแม่เขาไปเอาไว้เลยแม่เขาบอกค่อยสร้างว่าวมันน่าอายcho cái nắm luôn chứ còn mà đủ sắm nằm nó kệ đúng gì ba quỳ哦这是我老爸的私房钱哦พ่อปกติมีเงินแล้วก็ฝากให้แม่ไว้ตลอดวันนี้ยังมีเงินตั้งอังเปาให้เจ้าโอ้อันนี้เงินของเขาเก็บเองแน่นอนแล้วเก็บไว้หันล้านสายจะเอาต่อที่จะมาที่5ด้วยพวกผมมีอังเปาทั่วทั้งของขวัญเอาให้เลย东东哎爸爸妈妈有红包给你老公也有礼物这是什么你是自己裁的没有这样给你看啊我刚刚给你送条项链好
这样，帮你扶你起来，给你带上啊。起来不？哎呦，动了手术，全身酸痛。来，你带上。谢谢老婆给我生了这么个漂亮的公子哥，这么帅。谢谢老婆。用我们海南话说的“烟顶大烟晒”。添菜，谢谢老婆。谢老公，谢老婆。来，快了，弄下牙比较皮了，辛苦我老婆3年给我生了2个，年头1月份1个，年头2月份1个，辛苦了，哎呦，开心的笑得脖子都痛。收完礼物还要把肚子喂得饱饱的。哎，肚子有点痛。今天收了这么多礼物，开不开心？是不是痛并快乐着？好，不要笑了，好，谢谢我老婆了。哎，今天这就是我家的大胖小子。你看，我家公子哥。